ఇందులో కంప్రెషన్ ఫామ్ అయిపోయింది. ఓకే ఓకే, ఈ రీజన్ అంతా కంప్రెషన్ ఫామ్ అయిపోయింది. ఇక్కడ మీరు కొంచెం అబ్జర్వ్ చేసినట్టయితే ఇక్కడ నేను కప్పింగ్ చేశాను కదా, ఈ కప్పింగ్ మార్క్ అనేది మీకు ఇలా వచ్చేసింది, సెమీ స్పైన్ వచ్చింది. అంటే మామూలుగా ఇలా ఫుల్ స్పైన్ పైన ఇలా కప్పింగ్ చేస్తాం, కప్ అనేది ప్రాపర్గా ఇలా లాక్ అయిపోతుంది. ఎప్పుడైతే అలైన్మెంట్ డ్రాప్ ఉంటుందో అప్పుడు హాఫ్ వచ్చేస్తుంది. సో ఇటు సైడ్ అనేది తక్కువ ఉంది, ఇటు సైడ్ ఎక్కువగా ఉంది. ఓకే, సో ఇక్కడ డ్రాప్ అనేది ఇలా ఉంది, కాన్వెక్సిటీ టువర్డ్స్ రైట్ సైడ్ షిఫ్ట్ అయిపోయింది స్పైన్, ఇక్కడ కర్వేచర్. ఓకే, ఇంకోటి సర్వైకల్ దగ్గర నుంచి ఇక్కడ నుంచి కిందకి ఎక్కువగా ప్రెషర్ పడుతుంది, పెయిన్ కన్నా ఎక్కువ డిస్కంఫర్ట్ ఉంటుంది, రైట్?